มื้อนี้ลุงดมมีเรื่องจริงจากจังหวัดกาฬสินธุ์ ที่หลายๆ คนยังเว้าถึงกันอยู่ เมื่อผู้หญิงคนหนึ่งมองเห็นบางสิ่งยืนอยู่ข้างทาง แต่สิ่งที่ลาวเห็นนั้นกลับมีเพียงครึ่งร่างของร่างกายของคนนี่แหละ บ่มีผู้ใดรู้ว่าสิเกิดอิหยังขึ้น ได้บ่โดนหลังจากนั้น เด็กน้อยวัยรุ่นสองคนที่เพิ่งขี่รถออกจากไฟแดง มุ่งหน้าไปอำเภอกัมพลาไสย ก็ประสบอุบัติเหตุอย่างรุนแรง หนึ่งคนบาดเจ็บ อีกคนหยุดหายใจ หัวใจหยุดเต้น ถูกปั๊มหัวใจจนฟื้นขึ้นมา แต่สุดท้ายแล้ว เขาก็เสียชีวิตที่โรงพยาบาล ลางสังหรณ์ที่มีคนเห็นก่อนเกิดเหตุ เป็นเพียงเรื่องบังเอิญ หรือเป็นสัญญาณเตือนที่อธิบายบ่ได้ มื้อนี้มาร่วมติดตามเรื่องราวทั้งเบิดไปพร้อมๆ กัน ลางสังหรณ์ก่อนอุบัติเหตุบ้านหลุบ จังหวัดกาฬสินธุ์ รับฟังได้แล้วคุณมีคำตอบ มีคอมเมนต์มาเล่าสู่กันฟัง ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลางสังหรณ์อุบัติเหตุของบ้านหลุบ จังหวัดกาฬสินธุ์ ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลุงดมเล่าเรื่องผี ไปติดตามพร้อมๆ กันที่สามแอป สวัสดีครับ